އަޅުގަނޑު ޝިފްނާ އަޙްމަދު. ރައީސުލްޖުމްހޫރިއްޔާ އަތޮޅުތެރޭގެ ރަށްތަކަށް ފައްޓަވާފައިވާ ސިލްސިލާ ދަތުރުފުޅުތަކުގެ ތެރެއިން މިހާރު މި ކުރައްވާ ދަތުރުފުޅަކީ ހަތަރު އަތޮޅަކަށް ފައްޓަވާފައިވާ ދަތުރުފުޅެއް. އެގޮތުން މި ދަތުރުފުޅު އެމަނިކުފާނު ފައްޓަވާފައިވަނީ އިއްޔެ. އިއްޔެ އެމަނިކުފާނު ވަނީ ވާވު އަތޮޅުގެ ރަށްތަކަށް ވަޑައިގަންނަވާފަ. އަދި މިއަދު އެމަނިކުފާނު ވަޑައިގަންނަވަމުން މި ދަނީ ފާފު އަތޮޅުގެ ރަށްތަކަށް. އެގޮތުން ދާދި ދެންމެއަކު އެމަނިކުފާނު ވަޑައިގަންނަވާފައިވަނީ ފާފު ބިލެއްދޫއަށް. ބިލެއްދޫއަށް ވަޑައިގެން ބިލެއްދޫގަ ތަރައްގީގެ މަޝްރޫއުތައް މި ފައްޓަވާ ދެއްވާފަ އެބަވޭ. އެގޮތުން ބިލެއްދޫގަ ޕޮލިސް ސްޓޭޝަންގެ ބިންގާ މިވަނީ އަޅުވާ ދެއްވާފަ. އަދި ކުރިއަށް ދެން އެމަނިކުފާނު ވަޑައިގަތުމަށް ހަމަޖެހިފަ މިވަނީ ފާފު ފީއަލިއަށް. ފީއަލިއަށް ވަޑައިގެން ފީއަލީގެ ޕޮލިސް ސްޓޭޝަންގެ ބިންގާ ވެސް އަޅުވާ ދެއްވާނެ. އަޅުމެން މިހާ ހިސާބުން މި ހަވާލުކޮށްލަނީ ފީއަލީގަ ހުރި އަޅުމެންގެ ޓީމުން އާމިނަތު ޝާޒިޔާއަށް. އާދެ، އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް މި މަންޒަރުތައް ގެނެސްދެމުން މި ގެންދަނީ ފާފު ފީއައްޔަށް ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ވަޑައިގަތުން. މި ރަށަކީ ހަމަ މި އަތޮޅަށް ރައީސުލްޖުމްހޫރިއްޔާ މި ފަށާފާ ދަތުރުފުޅުގެ ތެރެއިން ދެވަނަ ރަށް. އެގޮތުން މި ރަށަށް ބަލާލާއިރުގަ މި ރަށުގަ ވެސް ހަމަ ރައީސަށް މަރުޙަބާ ދެންނެވުމަށްޓަކާ ރަށުގެ ބަނދަރު ސަރަޙައްދު ހަމަ ވަރަށް ބޮޑަށް ރައީސަށް މަރުޙަބާ. އެކިއެކި މުއައްސަސާތަކުގެ އިސްވެރިންގެ އިތުރަށް ރަށުގެ ކުދިބޮޑު ރައްޔިތުން ހަމަ ވަރަށް ގިނަ އަދަދެއްގެ ރައްޔިތުން މިރަށުގަ ރައީސަށް މަރުޙަބާ ދެންނެވުމަށްޓަކާ ބަނދަރު ސަރަޙައްދަށް ވަނީ ޖަމާވެފަ. ވަރަށް ދިގު ލައިނެއް ރައީސަށް ސަލާން ކުރުމަށްޓަކާ ހަމަ މިރަށު ބަނދަރު ސަރަޙައްދުގަ ހަދާފައިވާކަން ފާހަގަކޮށްލެވޭ. ރައީސްގެ ލޯންޗުކޮޅު މިހާރު މި ވަނީ ހަމަ މިރަށުގެ ބަނދަރަށް ވަދެފަ. ކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ އެމަނިކުފާނު ރަށަށް ފައިބާ ވަޑައިގަންނަވާނެ. އަދި ފީއައްޔަށް އަޅުމެން ބަލާލާއިރުގަ ފީއައްޔަކީ ގާތްގަނޑަކަށް 1400އެއްހާ މީހުންގެ އާބާދީގެ ރަށެއް. މިރަށުގަ ދިރިއުޅޭ އާބާދީ ހަމަ 1000ކަށްވުރެން އިތުރުކަން ފާހަގަކޮށްލަން. އަދި މިރަށުގަ މި ސްކޫލްގަ ދަރިވަރުންގެ އަދަދަށް ބަލާއިރު 250އެއްހާ ކުދިން މިރަށުގަ ހަމަ ތައުލީމް ހާސިލް ކުރަމުންދޭ. ފީއަލީގެ ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުގެ ތެރެއިން ކުރިއަށްދާނެ ކަންތައްތަކަކީ، ފީއަލި ޕޮލިސް ޕޯސްޓުގެ ބިންގާ އެޅުން ކުރިއަށް ގެންދާނެ. މި ރަށަކީ އާބާދީ ބޮޑު ރަށަކަށް ވުމާ އެކީގަ ރަށަށް ފުލުހުންގެ ހިދުމަތަކީ ހަމަ ވަރަށް މުހިއްމު ހިދުމަތެއްކަން ފާހަގަކޮށްލަން. އަޅުމެން މިދިޔަ ރަށްތަކުގަ ވެސް ވަރަށް ގިނަ ރަށްރަށުގަ ހަމަ ފުލުހުންގެ އިދާރާގެ މި އިމާރާތް އެޅުމުގެ މަސައްކަތް މިވަނީ ފެށިގެން ގޮއްސަ. ގިނަ ރަށްތަކުގަ އަޅުމެން ހަމަ ވާހަކަ ދައްކާލާއިރު ފާހަގަކުރެވޭ ފުލުހުންގެ ޚިދްމަތް ދެމުން މި ގެންދަނީ ކައުންސިލުން ހަމަޖައްސާފަވާ އެކިއެކި އިމާރާތްތަކުގަ ނުވަތަ ހަމަ ފުލުހުންގެ ޑެސްކުގެ ގޮތުގަ މި ޤާއިމްކުރެގެން. ހަމަ ރަށްރަށުގަ ފުލުހުންގެ ޚިދުމަތް އިތުރަށް ތަރައްގީ ކުރެވޭ ގޮތަށް މި އާ އިމާރާތްތަކާ އެކީގަ މި ޚިދުމަތްތައް އިތުރަށް ފުޅާވެގެން ދިއުމަކީ ރަށުގެ ރައްޔިތުން ހަމަ ވަރަށް ބޭނުންވާ ކަމެއްކަން އަދި ފުލުހުންގެ ޚިދުމަތް މުޅި ރާއްޖެއަށް ފުޅާކުރުމުގައިވެސް ލިބޭ ވަރަށް ބޮޑު ކުރިއެރުމެއްކަން ފާހަގަކޮށްލަން. މިރަށުގަ ދެވަނަ ކަމެއްގެ ގޮތުގަ ކުރިއަށް ގެންދާނީ ރަށުގަ ބީއެމްއެލްގެ އޭޓީއެމްގެ ޚިދުމަތް ފެށުން. އަދި މި ރަށް މި ފާހަގަކުރެވެނީ ހަމަ ފަތުރުވެރިކަމުގެ ވިޔަފާރިވެސް ކުރާ ރަށެއްގެ ގޮތުގަ. އެގޮތުން މި އަން ފާހަގަކޮށްލަން މިރަށުގަ އާއްމު ގޮތެއްގަ ދެން ވަޒީފާގެ ގޮތުގަ ނުވަތަ އާމްދަނީ ހޯދުމަށްޓަކާ މި ކުރާ މަސައްކަތަކީ ސަރުކާރުގެ އެކިއެކި މި ވަޒީފާތައް އަދާކުރުން. އަދި ހަމަ އޭގެ އިތުރަށް ރަށުގެ ވަރަށް ގިނަ އަދަދެއްގެ ޒުވާނުން މަސައްކަތް ކުރަމުންދަނީ ރިސޯޓްގެ ދާއިރާގަ. އަދި މަސްވެރިކަމާ ގުޅޭ ބައެއް ވިޔަފާރިތައް ވެސް މިރަށުގަ ކުރިއަށް އެބަ ގެންދޭ. ހަމަ ރަށުގަ އޭޓީއެމްގެ ހިދުމަތް ލިބުން ނުވަތަ ފައިސާ ޖަމާ ކުރެވޭ އަދި ފައިސާ ނެގޭ ހިދުމަތް ލިބުން ވެގެން މިދަނީ މިފަދަ ބޮޑު އާބާދީއެއް އޮތް ރަށަކަށް ހަމަ ވަރަށް މުހިއްމު ޚިދުމަތަކަށްކަން ހަމަ ފާހަގަކޮށްލަން. ރައީސުލްޖުމްހޫރިއްޔާ މި ރަށްރަށަށް ވަޑައި ރައްޔިތުންނާ ބައްދަލުކުރައްވާ މި ދައްކާ ވާހަކަފުޅުތަކުގަވެސް އަޅުމެންނަށް ހަމަ ފާހަގަކޮށްލެވޭ. އޭޓީއެމްގެ ޚިދުމަތަކީ ފެންނަ ފެނުމަށް ކުޑަ ޚިދުމަތެއް ހެން ހީވި ނަމަވެސް، އެއީ ރަށެއްގެ ގޮތުން އާބާދީއެއްގެ ގޮތުން ބަލާނަމަ ވަރަށް މުހިއްމު ޚިދުމަތެއްގެ ގޮތުގަ ފާހަގަކުރައްވާފައި. ރަށްރަށުގެ ރައްޔިތުން ވެސް ފާހަގަކުރާ ގޮތުގަ ފައިސާ ނެގުމާ ޖަމާކުރުމުގެ މި ކަންތައްތަކަށް ކައިރި ރަށްރަށަށް ދަތުރު ކުރުމާ އަދި ހަމަ އެ ޚިދުމަތް ނުލިބި އޮތް އޮތުމަކީ ވެސް ރައްޔިތުންގެ މި އޮތް ވަރަށް ބޮޑު ތަކުލީފެއްގެ ގޮތުގަ މިއޮތީ. އެގޮތުން 500 ރުފިޔާ ނަގަން 500 ރުފިޔާ ހަރަދުކޮށްފަ ކައިރި ރަށްރަށަށް ދާންޖެހޭ މިފަދަ ވަރަށް ގިނަ ޝަކުވާތަކެއް ވެސް އެބަ. އެހެންނަމަވެސް އޭޓީއެމްގެ ޚިދުމަތާ އެކީގަ ރައްޔިތުންގެ ހުރި މިފަދަ ޝަކުވާތަކަކަށް ހަމަ ހައްލު ލިބިގެންދާކަން ފާހަގަކުރެވޭ. ރައީސްގެ މި ދަތުރުފުޅުގަ މި ވަނީ ހަމަ ވަރަށް ގިނަ ރަށްރަށުގަ އޭޓީއެމްގެ ޚިދުމަތް ފައްޓަވާ ދެއްވާފަ. އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް ވަގުތުން މި ގެނެސްދެމުންދަނީ ރައީސުލްޖުމްހޫރިއްޔާ ފާފު ފީއައްޔަށް ވަޑައިގަތުން. އެގޮތުން އެމަނިކުފާނުގެ ލޯންޗުކޮޅު މިހާރު މިވަނީ މިރަށާ ގާތްކޮށްފަ. ކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ ހަމަ ރަށަށް ފައިބާ ވަޑައިގަންނަވާނެ. ރައީސްގެ މި ދަތުރުފުޅުގައި އެމަނިކުފާނު ފާފު އަތޮޅުގެ ވެސް ފަސް ރަށަކަށް އެބަ ވަޑައިގަންނަވާ. އެގޮތުން އެންމެ ފުރަތަމަ ރަށެއްގެ ގޮތުގަ ފާފު ބިލެއްދުއަށް މި ވަޑައިގެންފަވަނީ. މީގެ އިތުރަށް ހަމަ މި އަތޮޅުގެ އިތުރު ހަތަރު ރަށަކަށް އެމަނިކުފާނުގެ މި ދަތުރުފުޅުގެ ތެރެއިން ވަޑައިގަންނަވާނެ. މިއަދު ހަމައެކަނި މިއަދު ޖުމްލަ ހަ ރަށަކަށް ރައީސުލްޖުމްހޫރިއްޔާ ވަޑައިގަންނަވާފަ. އެގޮތުން މިރޭ ރައީސުލްޖުމްހޫރިއްޔާ ވަޑައިގަތުމަށް މި ހަމަޖެހިފަވަނީ ފާފު ނިލަންދުއަށް. އެންމެ ފަހުން މި ވަޑައިގެންނެވި ބިލެއްދުއަށް އަޅުގަނޑުމެން ބަލާލާއިރުގަ ބިލެއްދޫގަ ތަރައްގީގެ ވަރަށް ގިނަ މުހިއްމު މަޝްރޫއުތަކެއްގެ އަމަލީ މަސައްކަތް ފެށުމާ އަދި ހަމަ ބައެއް މުހިއްމު މަޝްރޫއުތައް ކުރިއަށް ގެންދިއުމުގެ އެކަމުގެ އެއްބަސްވުންތަކުގަ މިވަނީ ސޮއިކުރެވިގެން ގޮއްސަ. އެގޮތުން އެރަށަށް ބަލާލާއިރުގަ އެރަށުގަ އައުޓްޑޯ ކުޅިވަރު ފެސިލިޓީ ތަރައްގީކުރުމުގެ މަސައްކަތް ފާހަގަކޮށްލެވޭ. ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު މިހާރު މިވަނީ ހަމަ ފީއައްޔަށް ފައިބާ ވަޑައިގަންނަވާފަ. އެމަނިކުފާނަށް މަރްޙަބާ ދެންނެވުމަށްޓަކާ ރަށުގެ ވަރަށް ގިނަ ރައްޔިތުން ހަމަ މި ރަށުގެ ބަނދަރު ސަރަހައްދަށް ވަނީ ޖަމާވެފަ. ރައީސަށް މަރްޙަބާ މި ރަށުން ދަންނަވާފަ މިވަނީ ރަށުގެ ކައުންސިލް މެމްބަރުން އަދި ހަމަ އޭގެ އިތުރަށް ރަށުގެ އެކި އެކި މުއައްސަސާތަކުގެ އިސްވެރިންނާ އަދި ރަށުގެ ވަރަށް ގިނަ އަދަދެއްގެ ކުދިބޮޑު ރައްޔިތުން ހަމަ މި ބަނދަރު ސަރަހައްދުގަ ސަފު ހަދާލައިގެން ތިބިކަން ފާހަގަކުރެވޭ. އަދި މި ރަށް ވަރަށް ބޮޑަށް ޒީނަތްތެރި ކުރެވިފަ މިވަނީ ހަމަ ރައީސުލްޖުމްހޫރިއްޔާއަށް މަރްޙަބާ ދެންނެވުމަށްޓަކާ. މި ރަށުގެ ހަރަކާތްތަކަށް ބަލާލާއިރުގަ މި ރަށުގަ އެންމެ ފުރަތަމަ އޮންނާނީ ރަށުގަ ޕޮލިސް ޕޯސްޓް، ރަށުގަ ފުލުހުންގެ އިދާރާގެ މަރުކަޒުގެ ބިންގާ އެޅުމުގެ މި ބާއްވާ ރަސްމިއްޔާތު. އަދި އެއަށް ފަހުގަ އޮންނާނީ ރަށުގަ ބީއެމްއެލްގެ މި ޚިދުމަތް ފެށިގެން ދިޔުން. އަދި މި ރަށުގަ ރައީސުލްޖުމްހޫރިއްޔާ މި ކުރިއަށް ގެންދަވަނީ ރައްޔިތުންނާއެކު ބާއްވާ ބައްދަލު ކުރެއްވުމެއް. މި ބައްދަލު ކުރެއްވުމުގަ ރަށުގެ ރައްޔިތުން ހުށައަޅަން ބޭނުންވާ ކަންތައްތައް ސަރުކާރަށް ހުށައެޅުމުގެ ފުރުސަތު އެބަ ލިބިގެންދޭ. މި ދަތުރުގަ ހަމަ ބައެއް ރަށްރަށުގަ އަޅުގަނޑުމެންނަށް މިހާރުވެސް ފެނިގެން ހިނގައްޖެ މިގޮތަށް ހަމަ މުހިއްމު ރަށްތަކެއްގަ ހަމަ ރައްޔިތުންނާއެކުގަ މި ބޭއްވި ބައްދަލު ކުރެއްވުންތައް. ދެން ހަމަ މި ކުޅިވަރާ ބެހޭ ވަޒީރު އަޅުގަނޑުމެންނާއެކީ ހުރުމާއެކީގަ ހަމަ ކުޅިވަރު ފެސިލިޓީތަކުގެ ވާހަކަ އަހާލާނަން. މި އަޅުގަނޑުމެން އެންމެ ފަހުން މިދިޔަ ރަށުގަ ވެސް ކުޅިވަރު ފެސިލިޓީ ގާއިމް ކުރުމަށް މި ދިޔައީ. ދެން ވަރަށް ގިނަ ރަށުގަ ކޮމްޕްލެކްސްތައް ވެސް އެބަ ގާއިމް ކުރޭ. ކޮބާތޯ މި ފެސިލިޓީތައް ގާއިމް ކުރުމުގަ ކުރިޔާ މިހާރާ ކޮންކަހަލަ ތަފާތުތަކެއްތޯ؟ އަދި ހަމަ ޒުވާނުންނަށް ކުޅިވަރު ކުޅެވޭނެ ނޫނީ މި ކުޅިވަރުގެ ދާއިރާއިން ޒުވާނުން ބިނާކުރުމަށް ކިހާ މުހިއްމު ފުރުސަތަކަށް ވޭތޯ އެބަ މި ކުރިއަށް ގެންދާ މަސައްކަތް؟ އާދެ، މި ބޮޑަށް ނީޑް ބޭސް ޕްރޮޖެކްޓްސްތަކެއްގެ ގޮތުގަ އަޅުގަނޑުމެން ޑިވެލޮޕް ކުރުމަކީ މި އެންމެ ބޮޑު އެއް ތަފާތު ކުރިއަށް އަޅާ ބަލާ. ދެން އަދި އޭގެ އިތުރުން މި ދެންނެވިހެން މި އަޅުގަނޑުމެން އާއްމުކޮށް ތިން ކެޓަގަރީއަކަށް ބަހާލައިގެން މިހާރު މި ގެންދަނީ މި ކުޅިވަރުގެ ސްޓްރަކްޗާތައް ބިނާ ކުރުމުގަ. އޭގެ ތެރޭގަ މި އަރބަން ސެންޓަރސްތަކާ ސިޓީސްތަކަށް އެ ކެޕޭސިޓީ ހުންނަ ވަރަކަށް ބަލާފަ، މީހުންގެ އަދަދަށް ބަލާފަ، ސީޓިން ކެޕޭސިޓީގެ މި ނަމްބަ ބަދަލުކުރުމާ އަދި 2000 މީހުންނަށްވުރެ މަތީ އަދަދަކަށް އުޅޭ ރަށްރަށުގަ ސީޓިން ކެޕޭސިޓީ ވަކި ވަރަކަށް ގާއިމް ކުރުމާ އަދި އޭގެ ދަށަށް، އޭގެ މި 2000ށްވުރެ މަދުން މީހުން އުޅޭ ރަށްތަކަށް ހަމަ އެ ކެޕޭސިޓީ އެޑްޖަސްޓް ކުރުމާ. އަދި އެންމެ މުހިއްމު އެއްކަމަކީ މި އެ ކުޅިވަރުތަކެއް ކުޅޭ ރަށްރަށަށް އެ ކުޅިވަރުތަކެއްގެ ވަސީލަތްތައް ގެނައުން. އިނގޭތޯ، ބައެއް ރަށްރަށުގަ އެބަހުރި ނުކުޅޭ ކުޅިވަރުތަކަށް ވެސް ވަސީލަތްތައް ހެދިފަ. އެކަމު އޭގެ ބަދަލުގަ އެ ބަޔަކަށް އެންމެ އެކަށީގެންވާ ގޮތަށް، ރައްޔިތުން ބޭނުންވާ ގޮތަށް، ރައްޔިތުންނާ ގާތުން ހަމަ މި ކުޅިވަރުގެ ވަސީލަތްތައް ވެސް ޑެލިވާ ކުރެވެމުން މި ދަނީ. ހަމަ އެގޮތުގެ މަތީން ހަމަ މި ފުޓްސަލް ދަނޑުތަކާ އަދި ވޮލީބޯޅަ ކޯޓުތަކާ، ހޭންޑްބޯލް ކޯޓުތަކާ މިހެން އެކި ރަށްރަށަށް މި އަޅުގަނޑުމެންނަށް މި މަޝްރޫއުތައް ފެށިގެން މި ދަނީ. ދެން އޭގެ ތެރޭގަ ހަމަ މި އަހަރު ކުރީކޮޅު ނޫނީ މިދިޔަ އަހަރު ކުރީކޮޅު އަޅުގަނޑުމެން ފެށި މަޝްރޫއުތައް ވެސް ހަމަ ނިމިގެން އެކަންކަން އިނޮގްރޭޓް ކުރުމުގެ ކަންތައްތައް ވެސް މި ކުރިއަށް ދަނީ ހަމަ މި މަރުހަލާ ތެރޭގަ. ހާއްސަކޮށް މިހާރު މިދާ އެންމެ ބޮޑު އެއް މަޝްރޫއަކީ ރައީސުލްޖުމްހޫރިއްޔާގެ މި އެންމެ ފަހުގެ ރިޔާސީ ބަޔާނުގަ ވިދާޅުވެފައިވާ ފަދައިން ކޮންމެ ރަށެއްގަ އައުޓްޑޯ ޖިމްއަކާ އަދި މި ފިޓްނަސް އެންޑް ރިކްރިއޭޝަން ސެންޓަރެއް ގާއިމް ކުރުން. މީގެ ބޭނުމަކީ ވެސް ހަމަ ރައްޔިތުން ދުޅަހެޔޮ ސިއްހަތެއްގަ ބޭތިއްބުމަށްޓަކާ ހުރިހާ އުމުރުފުރަޔަކަށް ވަކި ގިންތިއެއް ތަފާތު ކުރުމެއް ނެތި ކަސްރަތު ކުރެވޭނެ މާހައުލެއް ގާއިމް ކުރުން. އެވެސް އަޅުގަނޑުމެން ވަރަށް މުހިއްމު ކަމެއް. ގައިން ނާރާ ބަލިތަކުން ވީހާވެސް މަދުކުރުމާ އަދި މެންޓަލް މި ކަންޑިޝަންސްތަކުން މީހުން ދުރުކުރުމާ އަދި އަޅުގަނޑުމެންގެ މުޖްތަމަޢުގަ ގުޅުން ބަދަހި ކުރުން މީގެ ތެރޭގަ ހިމެނޭ މި ސެންޓަރސްތަކުގެ އަލީގަ. އަދި ހަމަ އެންމެ ބޮޑަށް އޮތް ޗެލެންޖަކީ ކުރީގަ ބިނާ ކުރެވިފަ ހުރި ވަސީލަތްތައް ފަނާވެގެން ދާން ފަށާފަ ހުރި. ވަރަށް ބޮޑަށް ހަމަ އެގޮތުގެ މަތިން މިހާރު އަޅުގަނޑުމެންނަށް މި ރަށުގަ މި ފެންނަ މި ދަނޑުތަކުގެ ފެންސްތައް ވެސް މިހިރީ ހަލާކުވެފަ. ހަމަ އެހެންމަ އެ ކަންކަން ކުރުމަށް ވަކި ނިޒާމެއް ނެތް މީގެ ކުރީގަ އުފެދިފަ، ހެދިފަ. އެހެންމަ ފިޓްނަސް، އަޅުންމެންގެ މި ރިޕެއާ އެންޑް މެއިންޓެނަންސް ޑިޕާޓްމަންޓެއް ހެދިގެން، އެއަށް ބަޖެޓް ކުރެވިގެން އިރާދަ ކުރެއްވިޔާ އެކަން ކުރުމަށް އަޅުންމެން ޕްލޭން ކުރަނީ. އެހެންމަ މީ ވަރަށް ބޮޑު ތަފާތެކޭ އަޅުގަނޑު ދަންނަވާނީ ކުރިއަށް އަޅާ ބަލާފަ. މި ކުޅިވަރުގެ ވަސީލަތްތަކުގެ މެއިންޓެނަންސް މީ ވަރަށް މުހިއްމު އެއްޗެއް. އެހެން ނޫނީ ވާނެ ގޮތަކީ އަޅުންމެން ވެސް އެ މެއިންޓެން ހަލާކުވީމަ މުޅި ތަން އެއްކޮށް ބަދަލު ކުރަން ޖެހިފަ މި އޮންނަނީ. އެއީ ވަރަށް ބޮޑު ހަރަދެއް. އަދި ކޮންމެ ސަރުކާރެއް އޮތް ކަމުގަ ވިޔަސް. އެހެންމަ އެކަން މި އަޅުގަނޑުމެން މި ދައުލަތުން ފައިސާ ހަރަދު ކޮށްގެން މި ބިނާކުރާ ބިނާތައް ގިނަ ދުވަސް ވަންދެން ދެމެހެއްޓުމަށްޓަކާ، ބެލެހެއްޓުމަށްޓަކާ އެ ކުރަންޖެހޭ ރިޕެއާ އެންޑް މެއިންޓެނަންސް ވަރކް އެއީ ކޮންޓިނުއަސްކޮށް ކުރެވޭނެ ގޮތުގެ ނިޒާމެއް އަޅުގަނޑުމެންގެ ތެރޭގަ އެކަށައެޅިގެން ގޮއްސިއްޔާ އެއީ އަޅުގަނޑުމެންނަށް ކުރާނެ ވަރަށް ބޮޑު ފައިދާއެއް ކަމަށް އަޅުގަނޑު ދެކެނީ. އެހެންމަ މިގޮތުގެ މަތިން ހަމަ ކުޅިވަރުގެ ވަސީލަތްތައް ޤާއިމް ކުރުމުގެ ކަންތައް މި ދަނީ. މިއަދު މިގަޑީގަ ހަމަ މިއަދު މި ރަށުގަ ވެސް މިއޮތީ އިރާދަކުރެއްވިއްޔާ ހަމަ ފުޓްސަލް ދަނޑެއް ޤާއިމް ކުރުމުގަ މި އެމްޓީސީސީއާ އެއްކޮށް ސޮއި ކުރުމުގެ މަރުހަލާ ކުރިއަށް ދާނެ. ހަމަ މިހިން ހަމަ އެކި ރަށްތަކުގަ އެރަށްތަކަށް އޭރެއްގަ އެންމެ ބޮޑަށް ބޭނުންވާ މަޝްރޫއުތައް ކުރިއަށް ދާ ގޮތަށް މިހާރު މި ދަނީ. އަޅުމެންނަށް ދެން ފާހަގަކުރެވޭ ކުޅިވަރު ފެސިލިޓީތައް ރަށްރަށުގަ ތަރައްގީ ކުރާތީ ވަރަށް ބޮޑަށް ފާޑުކިޔުން އަމާޒުވޭ، އަގުގެ ގޮތުން ވަރަށް ކުދިކުދި ކަންތައްތަކެއް މި. އެހެންނަމަވެސް ކޮމިއުނިޓީ ލެވެލްގަ ބަލަންޏާ މި ރަށްރަށަށް ކިހާ މުހިއްމު މަސައްކަތްތަކެއްތޯ ވަޒީރު ފާހަގަކުރައްވާނީ؟ ނޫން، އަގުގެ ގޮތުން މި ކުޑަ މަޝްރޫއުތަކެއް ނޫން އިނގޭތޯ. ހަމަ ގާތްގަނޑަކަށް އަޅުގަނޑު ދަންނަވާނީ މިހާރު ވޮލީ ކޯޓެއް އެއީ އަބަދުވެސް ހަމަ މިސާލަކަށް 1.2 މިލިއަން ރުފިޔާގެ ޕްރޮޖެކްޓެއް މިސާލަކަށް ވޮލީ ކޯޓެއް އެޅުން. ހަމަ އެހާވަރަށް ދަނީ. ދެން ކަމަށް ފުޓްސަލް ދަނޑު ނޫނީ އަދި ސްޕޯޓްސް ކޮމްޕްލެކްސް އެއީ އަދި ވަރަށް ބޮޑު ފިޓްނަސް އެންޑް ރިކްރިއޭޝަން ސެންޓަރަކީ ގާތްގަނޑަކަށް 6 ނޫނީ ގާތްގަނޑަކަށް ހައެއްކަ މިލިއަން ރުފިޔާ. އެއީކީ ކުޑަ އަދަދެއް ނޫން ކޮންމެ ރަށެއްގަ އަޅާކަށް އިނގޭތޯ. އެހެންމަ އެކަމު އޭގެ އަޅުގަނޑު އޭގެ މީނަ ކިރާ ގޮތަކީ އެ ތަންތަން ބޭނުން ކުރަން ފެށީމަ، މި އެހެން މި އަޅުގަނޑުމެންގެ އެހެން މުއައްސަސާތަކުން ހޭދަކުރަންޖެހޭ ހޭދަކުރުން ވަރަށް ބޮޑަށް ކުޑަވެގެން ދާނެ. އެއީ އަސްލުގަ. އެހެންމަ ކުޅިވަރަށް ނޫނީ މި ކަސްރަތަށް ނޫނީ ހެލިފެލިވެ އުޅުމަށް ހަރަދު ކުރާ 1 ލާރިއަކީ ނޫނީ 1 ރުފިޔާއަކީ އެއީ މުޅި ދައުލަތުން ސޭވްވާ ގާތްގަނޑަކަށް 8 ރުފިޔާ ކަމަށް އެންމެ ފަހުން ވެސް އެމްއެންޔޫގެ ސްޓަޑީން ދައްކަނީ. އެހެންމަ އެކަންކަމަށް އަޅުގަނޑުމެން އަހުލުވެރި ކުރެވިއްޖެއްޔާ، މިސާލަކަށް މި ގައިންގަޔަށް ނާރާ ބަލިތައް މަދު ކުރެވިގެން ހެލްތް ބާޑަން އަޅުގަނޑުމެންގެ މިއޮތް ހެލްތް ބާޑަން ވަރަށް ބޮޑަށް ކުޑަވެގެން ދާނެ. އެހެންމަ މިކަހަލަ ކަންތައްތައް އަޅުގަނޑުމެންނަށް ކުރެވިއްޖެއްޔާ އަޅުގަނޑު ދަންނަވާނީ އެއީ ވަރަށް ބޮޑު އެއްޗެއް އަޅުގަނޑުމެންނަށް ސޭވް ވެގެން މި ދާނީ. އެހެންމަ ވަރަށް ރަނގަޅު އިންވެސްޓްމަންޓެއް ކަމަށް އަޅުގަނޑު ދެކެނީ. ޝުކުރިއްޔާ އިނގޭތޯ ވަޒީރު. އަދި އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް ވަގުތުން މި ގެނެސްދެމުން ދަނީ ފާފު ފީއައްޔަށް ރައީސުލްޖުމްހޫރިއްޔާ ވަޑައިގަތުން އަދި ރައީސުލްޖުމްހޫރިއްޔާ މިރަށުގެ ރައްޔިތުން މަރުޙަބާ ދެންނެވުން. ފާފު ފީއަލީގަ ކުރިއަށްދާނެ ކަންތައްތަކަށް ބަލާލާއިރުގަ މި ރަށުގަ ދެން އޮންނާނީ ރަށުގަ ފުލުހުންގެ މަރުކަޒުގެ އިމާރާތުގެ ބިންގާ އެޅުން. އަދި އެއަށްފަހުގަ މި ރަށުގަ ދެން އޮންނާނީ އޭޓީއެމްގެ ޚިދުމަތް ފެށުން. އަދި ރައީސްގެ މި ދަތުރުފުޅަށް ބަލާލާ އިރުގަ ހަމަ ވަރަށް ގިނަ މުހިއްމު މަޝްރޫޢުތަކެއްގެ އަމަލީ މަސައްކަތް ފެށިގެން ދާކަން ފާހަގަކޮށްލެވޭ. އަދި ހަމަ ބައެއް މަސައްކަތްތަކުގެ ނިމުން ވެސް މިދަނީ އިފްތިތާޙު ކުރަމުން. އެގޮތުން ހަމަ މި ރަށުގަ ވެސް އޭޓީއެމް ބަހައްޓާ އޭޓީއެމްގެ ޚިދުމަތް ނުވަތަ މި ފަސޭހައިން ފައިސާ ނެގޭނެ ޚިދުމަތެއް ގޮތުގަ މި ޚިދުމަތް ގާއިމް ކުރެވި އިފްތިތާޙު ކުރެވިގެން ދާނެ. މި ޚިދުމަތް ފައްޓަވާ ދެއްވާނީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. އަދި ހަމަ މީގެ އިތުރަށް މި ރަށުގެ ފުލުހުންގެ އިދާރާގެ އިމާރާތުގެ ބިންގާ އަޅުއްވާ ދެއްވާނެ. އަދި ފާފު ފީއައްޔަކީ ގާތްގަނޑަކަށް 1300އެއްހާ މީހުންގެ އާބާދީގެ ރަށެއް. މި ރަށަށް އަޅުމެން ބަލާލާއިރުގަ ހަމަ މި ރަށުގެ އާބާދީ އިތުރުވަމުން އަންނައިރު ހަމަ މުހިއްމު ގިނަ މަޝްރޫޢުތަކެއް ހަމަ މި ރަށަށް ވެސް ރޭވިފައިވާކަން ފާހަގަކުރޭ. މި ރަށުގަ އޮންނާނީ ރައީސުލްޖުމްހޫރިއްޔާ މި ރަށުގެ ރައްޔިތުންނާ ބައްދަލު ކުރެއްވުން. އެގޮތުން ޖަލްސާއެއް ނޫން، ރައްޔިތުންނާއެކު މަޝްވަރާ ބައްދަލުވުމެއްގެ ގޮތުގަ މި ބައްދަލުވުން ކުރިއަށް ދާނީ. އެގޮތުން ރައްޔިތުން ސަރުކާރަށް ހުށަހަޅަން ބޭނުންވާ އެކި އެކި ޚިޔާލުތައް ހުށަހެޅުމާ ރައްޔިތުންގެ ޝަކުވާ މިހުރި ކަންތައްތައް ސަރުކާރަށް ސީދާ ރައީސުލްޖުމްހޫރިއްޔާއަށް ހުށަހެޅުމުގެ ފުރުސަތު އެބަ ލިބިގެންދޭ. މި ހިސާބުން ހަމަ ސްޓޫޑިއޯ ހަވާލުކޮށްލާނަން. އިތުރަށް ކުރިއަށް މިއޮތީ ހަމަ ބައެއް މުހިއްމު މަސައްކަތްތައް މިރަށުގަ ފެށުން. އެ ބައިވެސް އަޅުމެން ވަގުތުން ގެނެސްދޭނަން. އާދެ، ޝުކުރިއްޔާ ޝާޒިޔާ. އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް މި ގެނެސްދިނީ ރައީސުލްޖުމްހޫރިއްޔާ އަތޮޅުތެރޭގެ ރަށްތަކަށް މިހާރު ފައްޓަވާފައިވާ ދަތުރުފުޅުގެ ތެރެއިން ފާފު އަތޮޅު ފީއައްޔަށް ވަޑައިގަތުމުން އެމަނިކުފާނަށް ފީއަލިން މި ދެންނެވި މަރުޙަބާ. ދެން ފާފު އަތޮޅު ފީއައްޔަކީ ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުގަ ފާފު އަތޮޅުގެ ދެވަނަ މަންޒިލެއްގެ ގޮތުގަ ވަޑައިގެންނެވި ރަށް. އެންމެ ފުރަތަމަ ފާފު އަތޮޅުން އެމަނިކުފާނު ވަޑައިގެންފަ މި ވަނީ ފާފު އަތޮޅު ބިލެއްދޫއަށް. ބިލެއްދޫއަށް ވަޑައިގެން އެމަނިކުފާނު ވަނީ ހަމަ ބިލެއްދޫގަވެސް ތަރައްޤީގެ ގިނަ މަޝްރޫޢުތަކެއް ފައްޓަވާ ދެއްވާފަ. އަދި މީގެ އިތުރުން އެރަށުގެ ރައްޔިތުންނާ ބައްދަލުކުރައްވާ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު މިވަނީ ވާހަކަފުޅު ދައްކަވާފަ. އެގޮތުން ބިލެއްދޫގަ ކުރިއަށް ގެންދާ މި ބަނދަރު މަޝްރޫޢުގެ ތެރެއިން ހިމަނައިގެން އެރަށުގެ ބިން ހިއްކާ ދެއްވާނެ ކަމަށް ރައީސުލްޖުމްހޫރިއްޔާ މިވަނީ ވިދާޅުވެފަ. ރައީސުލްޖުމްހޫރިއްޔާގެ ވާހަކަފުޅުގަ ވިދާޅުވެފަ މިވަނީ ބިލެއްދޫގަ އަލަށް މި ފެށިގެން މިދިޔަ މަޝްރޫޢުތައް ސަރުކާރުގެ ވުޒާރާތަކާ ކުންފުނިތަކާ ގުޅިގެން ވަރަށް ބާރު ސްޕީޑްގަ ކުރިއަށް ގެންދަވާނެ ކަމަށް. ބިލެއްދޫއަށް އަޅުމެން ބަލާލާއިރު، ބިލެއްދޫގަ ޕޮލިސް ސްޓޭޝަންގެ ބިންގާ އެޅުއްވުމާ އަދި ހެލްތް ސެންޓަރުގެ އާ އިމާރާތުގެ ބިންގާ މިވަނީ އަޅުއްވާފަ. އަދި މީގެ އިތުރުން ބިލެއްދޫ ބަނދަރު އަޕްގްރޭޑް ކުރުމާ ގިރާ ސަރަހައްދު ހިމާޔަތްކުރުމުގެ މަޝްރޫޢުވެސް ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުގަ މިވަނީ ފައްޓަވާ ދެއްވާފަ. މި މަޝްރޫޢުތައް ވަރަށް އަވަހަށް ކުރިއަށް ގެންދަވާނެ ކަމަށް ރައީސުލްޖުމްހޫރިއްޔާ ހަމަ ބިލެއްދޫގެ ރައްޔިތުންނާ ބައްދަލުކުރައްވާ މި ދެއްކެވި ވާހަކަފުޅުގަ މިވަނީ ވިދާޅުވެފަ. މީގެ އިތުރުން އަންނަ އަހަރުގެ ބަޖެޓް އެކުލަވާލާއިރު ބިލެއްދޫގަ އިތުރު މަޝްރޫޢުތައް ކުރިއަށް ގެންދަވާނެ ކަމަށް ރައީސް މިވަނީ ވިދާޅުވެފަ. ދެން ރައީސްގެ ވާހަކަފުޅުގަ ރާއްޖޭގެ ހުރިހާ ރަށެއްގަ އޭޓީއެމް ހިދުމަތް ގާއިމްކުރުމުގެ މުހިއްމުކަމުގެ މައްޗަށް މިވަނީ އަލިއަޅުވާލައްވާފަ. އެގޮތުން އޭޓީއެމްގެ ހިދުމަތްތަކާއެކު އެތައް ހަރަދެއް ކޮށް ރަށުން ބޭރަށް ގޮސް ހިދުމަތް ހޯދުން ނިމުމަކަށް އަންނާނެ ކަމަށް ރައީސުލްޖުމްހޫރިއްޔާ މިވަނީ ވިދާޅުވެފަ. الرحمن الرحيم. قل أعوذ برب الناس، ملك الناس، إله الناس، من شر الوسواس الخناس، الذي يوسوس في صدور الناس، من الجنة والناس. صدق الله العظيم. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. މި ރަސްމިއްޔާތަކީ ދިވެހި ސަރުކާރުގެ ފަރާތުން ދިވެހި ރާއްޖޭގެ މީހުން ދިރިއުޅޭ ހުރިހާ ރަށެއްގަ ފުލުހުންގެ ޚިދުމަތް ދިނުމަށްޓަކާ ކުރެވެމުންދާ މަސައްކަތްތަކުގެ ތެރެއިން ފާފު ފީއަލީގަ ފުލުހުންގެ މަރުކަޒު އިމާރާތްކުރުމުގެ މަސައްކަތް ރަސްމީކޮށް ފެށުމަށްޓަކާ ބާއްވާ ރަސްމިއްޔާތު. މި މަސައްކަތްތައް ރަސްމީކޮށް ފައްޓަވާ ދެއްވުން އެދި، މިނިސްޓަރ އޮފް ސެކިއުރިޓީ އެންޑް ޓެކްނޮލޮޖީ އަލީ އިޙްސާންގެ އަރިހުން ވަރަށް އަދަބުވެރިކަމާއެކު އެދެން. އަރިހުގަ މާފު ކުރައްވާ. މި މަސައްކަތްތައް ރަސްމީކޮށް ފައްޓަވާ ދެއްވުން އެދި، މިނިސްޓަރ އޮފް ހޯމްލޭންޑް ސެކިއުރިޓީ އެންޑް ޓެކްނޮލޮޖީ އަލީ އިޙްސާންގެ އަރިހުން ވަރަށް އަދަބުވެރިކަމާއެކު އެދެން. އަރިހުގަ ކޮމިޝަނަރ އޮފް ޕޮލިސް، ފެނަކަ ކޯޕަރޭޝަން ލިމިޓެޑްގެ މެނޭޖިން ޑިރެކްޓަރ، ފާފު ފީއަލީ ކައުންސިލްގެ ނާއިބް ރައީސް، އަދި ރައްޔިތުންގެ މަޖިލީހުގެ މި ދާއިރާގެ މެމްބަރ ބައިވެރިވެ ވަޑައިގެން ދެއްވުން އެދެން. ޝުކުރިއްޔާ. މި ހިސާބުން މި ރަސްމިއްޔާތު ނިމުމަކަށް އައީ. ހުރިހާ ބޭފުޅުންނަށް ބާއްޖަވެރި ދުވަހަކަށް އެދެން. ވައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އަދި އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް ވަގުތުން މި ގެނެސްދިނީ ފާފު ފީއަލީގަ ފުލުހުންގެ ޚިދްމަތް އިތުރަށް ފުޅާކުރުމަށްޓަކާ މިރަށުގެ ފުލުހުންގެ އިދާރާގެ އިމާރާތްކުރުމުގެ ބިންގާ އެޅުމުގެ ރަސްމިއްޔާތު. މި ރަސްމިއްޔާތުގަ ކޮމިޝަނަރ އޮފް ޕޮލިސްއާ އަދި ހަމަ މި ރަސްމިއްޔާތު ޝަރަފްވެރިކޮށްދެއްވާފަ މިވަނީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު، އަދި އޭގެ އިތުރަށް ހަމަ ވަޒީރުންނާ ސަރުކާރުގެ އިސް ފަރާތްތަކާ މިރަށުގެ ކައުންސިލުން ވަނީ ބައިވެރިވެފަ. ފީއަލި އަޅުމެންނަށް މި ފާހަގަކުރެވެނީ ހަމަ އާބާދީ ވެސް ބޮޑު ރަށެއްގެ ގޮތުގަ. އެހެންކަމުން މި ރަށަށް ހަމަ ފުލުހުންގެ ޚިދްމަތަކީ ވަރަށް މުހިއްމު ޚިދްމަތެއް. ފުލުހުންގެ އިދާރާގެ ޚިދްމަތް ފުޅާކުރުމަށްޓަކާ ހަމަ އިމާރާތްތައް އެޅިގެން ދާއިރުގަ ފުލުހުން ރަށްރަށުގަ ހަރަކާތްތެރިވާ މިންވަރު އިތުރުކުރުމާ އަދި ހަމަ މި ޚިދްމަތްތައް އިތުރަށް ތަރައްގީ ކުރެވޭ ރަށްރަށަށް އާއްމުންނަށް މި ދެމުންގެންދާ ފުލުހުންގެ ޚިދްމަތްތައް އެބަ ފުޅާކުރެވިގެންދޭ. މިރަށުގަ ދެން ކުރިއަށް އޮންނާނީ ހަމަ ރަށުގަ ބީއެމްއެލްގެ އޭޓީއެމް މި ބެހެއްޓުމުގެ މަސައްކަތް ނިމި، މި ޚިދުމަތް ފެށުން އިފްތިތާޙު ކުރުން. މި ޚިދުމަތް ރަށުގަ އިފްތިތާޙު ކޮށްދެއްވާނީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. އަދި ހަމަ އޭގެ އިތުރަށް ބީއެމްއެލްއާ، ބީއެމްއެލްގެ އިސް ފަރާތްތަކާ އަދި ހަމަ ރަށުގެ ކައުންސިލުން ވެސް މި ރަސްމިއްޔާތުގަ ބައިވެރިވެވަޑައިގަންނަވާނެ. އަދި ރައީސުލްޖުމްހޫރިއްޔާ މިހާރު މިވަނީ ހަމަ މި ސަރަހައްދަށް ވަޑައިގެންފަ. އަޅުމެން ކުޑަވަގުތުކޮޅެއްގެ ތެރޭގަ މި ގެނެސްދިނީ ހަމަ މި ރަސްމިއްޔާތު ވަގުތުން. އަދި ރައީސުލްޖުމްހޫރިއްޔާގެ ވައުދެއް ރާއްޖޭގެ މީހުން ދިރިއުޅޭ ހުރިހާ ރަށަކަށް ބޭންކްގެ ޚިދުމަތްތައް ފުޅާކޮށް އަދި ހަމަ އޭޓީއެމްގެ ޚިދުމަތް ޤާއިމް ކުރެވިގެން ދިޔުމަކީ. އަދި މި ރަށުގަ ވެސް މި ޚިދުމަތް ޤާއިމް ކުރެވިގެން ދިޔުމާއެކީގަ ރައްޔިތުންނަށް ހަމަ ވަރަށް ބޮޑެތި ލުއިފަސޭހަތައް ލިބިގެންދާނެ. މިހާ ހިސާބުން އަޅުމެން ހަމަ މި ރަސްމިއްޔާތު ވަގުތުން ގެނެސްދޭނަން. الرجيم. بسم الله الرحمن الرحيم. قل هو الله أحد. الله الصمد. لم يلد ولم يولد. ولم يكن له كفوا أحد. صدق الله العظيم. ބިސްމިއްލާހިއް ރަޙްމާނިއް ރަޙީމް. ޙަމްދާ ސަނާ ޙައްޤުވެގެންވަނީ ޢާލަމްތަކުގެ ވެރި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް. ޞަލަވާތާ ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރަނީ މި އުއްމަތުގެ މާތް ނަބިއްޔާއަށް. ރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު، ވަޒީރުން، ބިލެއްދޫ ދާއިރާގެ މެމްބަރު، ބީއެމްއެލްގެ ޗެއާޕާސަން، ބީއެމްއެލްގެ ސީއީއޯ، ކުންފުނިތަކުގެ ވެރިން، ކައުންސިލްގެ ރައީސް އަދި ކައުންސިލް މެމްބަރުން، ބޭންކުގެ ކަސްޓަމަރުން، އެންމެހާ ޙާޟިރީން، އައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އާދެ، މި ރަސްމިއްޔާތަކީ މިރަށުގަ އޭޓީއެމް ހުޅުވުމަށް ބާއްވާ ޚާއްޞަ ރަސްމިއްޔާތު. މި ރަސްމިއްޔާތު ފެށިގެން ދިޔައީ ޤުރުއާނުގެ ބަރަކާތުން. ޤުރުއާން ކިޔެވީ ފާފުއަތޮޅު ސްކޫލްގެ ދަރިވަރު ރުހާއު ރިފްއަތު. އާދެ، ދެން މިއޮތީ މިރަށުގެ އޭޓީއެމް ރަސްމީކޮށް ހުޅުވުން. މި އައިޓަމް ފުރިހަމަކޮށްދިނުމަށް އަޅުގަނޑު މިދަނީ ރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާގެ އަރިހުން. ރައީސް ވަޑައިގެންދެއްވުން އެދެން. އަރިހުގަ ވަޑައިގަންނަވާނީ ސީއީއޯ، ޗެއާޕާސަން، މެމްބަރު އަދި ކައުންސިލް ރައީސް. އަޅުމެން ތިބޭފުޅާ ހަމަޔަށް ވަގުތުން ގެނެސްދެމުން މި ގެންދަނީ ފާފު ފީއަލީގަ އޭޓީއެމްގެ ޚިދުމަތް ފެށުން. މި ޚިދުމަތް ފައްޓަވާދެއްވަނީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. ދެން މި ރަސްމިއްޔާތުގަ ދެން އޮންނާނީ ހަމަ މި ޚިދުމަތް މިރަށުގަ ފެށިގެން ދިއުމާ ގުޅޭ ހަނދާނީ ފިލައެއް ކައުންސިލަށް އެރުވުން. އަދި އޭޓީއެމްގެ ޚިދުމަތް މި ވެގެންދަނީ ހަމަ ރަށްރަށަށް ވަރަށް މުހިއްމު ޚިދުމަތެއްގެ ގޮތުގަ. ރައީސުލްޖުމްހޫރިއްޔާ ވެސް ފާހަގަކުރައްވާ ގޮތުގަ މި ޚިދުމަތް ރަށްރަށަށް ފޯރުކޮށްދެމުން މި ގެންދަނީ ހަމަ އަސާސީ މުހިއްމު ޚިދުމަތެއްގެ ގޮތުގަކަން. އެގޮތުން މި ޚިދުމަތަކީ އެއްވެސް ރަށެއް ތަފާތު ކުރުމެއް ނެތި ރަށްރަށަށް ލިބެންޖެހޭ ޚިދުމަތެއްގެ ގޮތުގަ ހަމަ ސަރުކާރުން ވެސް ދެކެވަޑައިގަންނަވާ އަދި ރައީސުލްޖުމްހޫރިއްޔާ ވެސް ދެކެވަޑައިގަންނަވާ. އަދި އަޅުމެން މި ގެނެސްދިނީ ހަމަ ފާފު ފީއަލީގަ އޭޓީއެމްގެ ޚިދުމަތް ފައްޓަވާދެއްވުން. ދެން އޮންނާނީ މި ރަސްމިއްޔާތުގަ މި ޚިދުމަތް މިރަށުގަ ފެށުން ފާހަގަކުރުމަށްޓަކާ ކައުންސިލަށް ހަމަ ހަނދާނީ ފިލައެއް އެރުވުން. މި ފިލާ ކައުންސިލާ ހަވާލުކޮށްދެއްވާނީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. ރާއްޖޭގެ 11 އަތޮޅެއްގަ މިހާތަނަށް ހަމަ ބީއެމްއެލްގެ އޭޓީއެމް ބެހެއްޓުމުގެ ހިދުމަތްތައް ރަށްރަށުގަ މިވަނީ ފެށިގެން ގޮއްސަ. ސަރުކާރުގެ އަމާޒަކީ މިއަހަރު ނިމުމުގެ ކުރިން ހަމަ މި ހިދުމަތް ރާއްޖޭގެ ހުރިހާ ރަށެއްގަ ފެށިގެން ދިޔުން. އަދި މިރަށުގަ ދެން ކުރިއަށް އޮންނާނީ ފީއަލީގެ ރައްޔިތުންނާ ރައީސުލްޖުމްހޫރިއްޔާ ބައްދަލުކުރެއްވުން. އެގޮތުން ރަށުގެ ރައްޔިތުން ސަރުކާރަށް ހުށަހަޅަން ބޭނުންވާ ކަންކަން ހުށަހެޅުމުގެ ފުރުސަތު އެބަ ލިބިގެން ދޭ. އަދި ހަމަ މީގެ އިތުރަށް ރައީސުލްޖުމްހޫރިއްޔާ ވެސް މިރަށަށް ކަނޑައެޅިފާ މުހިންމު މަސައްކަތްތަކާ ގުޅޭގޮތުން ރައްޔިތުންނާ ހަމަ މައުލޫމާތު ހިއްސާކުރުން ކުރިއަށްދާނެ. އަޅުމެން މި ރައްޔިތުންގެ ބައްދަލުވުމާ ގުޅޭ މައުލޫމާތު ބެލުންތެރިންނަށް ހަމަ ގެނެސްދެމުންދާނަން. މިހާ ހިސާބުން ފީއަލިން ރައީސުލްޖުމްހޫރިއްޔާ މަރުޙަބާ ދެންނެވުމާ އަދި މިރަށުގެ ޕޮލިސް ޕޯސްޓު، ފުލުހުންގެ އިދާރާގެ ބިންގާ އެޅުމާ އަދި އޭޓީއެމްގެ ހިދުމަތް ފެށުމަށްޓަކާ މި ބޭއްވި ރަސްމިއްޔާތު ނިންމާލާފަ ވަކިވެލާނަން. ވައްސަލާމް ޢަލައިކުމް. އަދި އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް މި ގެނެސްދިނީ ފާފު ފީއައްޔަށް ރައީސުލްޖުމްހޫރިއްޔާ ވަޑައިގެން އެ ރަށުގަ ބައެއް މަޝްރޫޢުތައް ފެށި އަދި އެކަންކަމުގެ ނިމުން ފާހަގަކުރެއްވި މަންޒަރު. އެގޮތުން މި ފީއަލީގަ އަލަށް އިމާރާތްކުރާ ފުލުހުންގެ މަރުކަޒުގެ ބިންގާ މިވަނީ އަޅާފަ. އަދި މީގެ އިތުރުން ފީއަލީ މި ބީއެމްއެލް އޭޓީއެމް ހުޅުވާ ދެއްވާފަ މިވަނީ. ކުރިއަށް ދެން ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުގަ ވަޑައިގަތުމަށް ހަމަޖެހިފަ މިވަނީ ފާފަތޮޅު ނިލަންދޫ. އަޅުމެން ހަމަ ނިލަންދޫއިން އެމަނިކުފާނަށް މަރުޙަބާ ދެންނެވުމަށްޓަކާ މި ކުރިއަށްދާ މި މަންޒަރުތައް ވެސް ތިބޭފުޅުންނާ ހަމަޔަށް ވަގުތުން ގެނެސްދޭނަން. މިހާ ހިސާބުން އަޅުމެން މި ގެނެސްދިން ލައިވް ކަވަރޭޖަށް މި ވަގުތަށް މެދުކަނޑާލާފަ ވަކިވެލާނަން. ވައްސަލާމް ޢަލައިކުމް.